Hello， 各位同学，大家好，又系我 DSC 傻联盟啦。咁啊，继续嚟到我哋求 Level Two 攻略嘅排列与组合嘅组合呢一 part 嘅部分啊。咁啊，今日咧我哋会用一啲真嘅试题咧，去试一试俾大家睇，点样用我哋上两堂学过嘢咧，喺 DSC 里边攞到一啲嘅分数嘅。系啦，咁啊，首先睇下呢一题先。咁呢个咧就系2017年 MC 嘅第42题啊。系啦，咁啊，都系嗰句啦，就系逢亲做 MC 卷咧，有任何做唔切或者望住个钟，哇，顶得翻15分钟啊，但系成个月报都未做咁样，咁啊有任何时间紧迫嘅时候出现咗咧，令你意识到你有机会做唔切份卷嘅时候咧，咁记得由尾做翻上嚟，因为通常尾嗰四条都系容易嘅，包括呢一条。好啦，呢一条系讲啲乜嘢嘅咧？就系讲紧而家咧有13个学生啦，系啦，咁啊呢个我 mark 低先，呢个系学生嚟嘅，13个学生啦。咁同埋咧呢度系有6个老师啦。系啦，咁啊有13个学生，有6个老师，咁然之后咧题目就咁讲嘅，佢就话而家有一个叫做委员会要组成出嚟，咁呢个委员会咧系要包括5个学生同埋4个老师嘅，咁啊组成一队嘅委员会，系啦，咁佢就问你啦，总共又可以组到唔同几多个队伍呢？唔系，我 grammar 好似错咗，应该系组到几多种唔同嘅队伍呢？咁样嘅，好啦，嗱，咁首先咧我哋要搞清楚一样嘢先。嗱，佢话13个学生咧要拣5个学生出嚟，跟住6个老师咧要拣4个老师出嚟嘅。好啦，嗱，我哋首先谂一谂，譬如话我拣咗佢讲咩啊？5个学生啦，同埋拣咗4个老师啦。咁我哋拣出嚟嗰啲人咧，有冇分话边个系委员会会长啊？有冇边个系委员会副会长啊？有边个系委员啊？即系拣出嚟嗰啲人嘅身份有冇分别先？嗱，咁就咁睇条题目咧，应该就冇讲到呢样嘢嘅。佢净系话。在这里呢是揀5个学生出来呢是做一个委员会、啊。咁然之后6个老师揀4个老师出来呢去做一个委员会的会员。咁我是从来没有提到呢有任何身份上有啲乜嘢嘅唔同嘅。咁所以变咗就係佢哋揀出来嗰5个揀出来嗰4个根本全部都只不过是一个委员会嘅队员嚟嘅啫。係啦，佢哋係冇任何特殊嘅身份嘅。所以变咗就係呢一题数其实好简单就係、是、13C5 啦。13个学生揀5个，因为身份冇分别，我就用 C 噶啦。再乘以6个老师揀4个，乘翻个6C4，咁答案咧就揿机搞掂噶啦。好，呢一度13C5啦，再乘翻6C4啦，咁样好啦，一揿就系19305，而答案亦都系有呢个选项嘅，所以答案就会系 B 啦。咁就搞掂㗎啦，係啦，撳一撳機搞掂一條 MC 嘅，咁所以呢點解我會將呢個 topic 呢放喺求 Level 2攻略就係咁解，因為係真係可以好簡單嘅呢一課 topic， 如果你個 concept 夠清嘅話呢係 OK 嘅，容易攞分嘅。好啦，咁跟住我哋繼續睇埋另一個嘅例子啦，咁呢個呢就係舊少少嘅，咁就係2012年嘅。咁啊，同樣地都係 MC 啦，咁今次咧係第43条 MC 嘅，所以都係嗰句啦，即係一做唔切，記得臨尾做翻上嚟，就你就會面對呢一啲嘢噶啦。咁而呢一啲係好容易解決嘅。好啦，而家佢講緊啲乜嘢呢？就係話有一個嘅戲劇學會啊，係啦，戲劇學會，咁佢咧就係話有12个男仔啦，跟住咧同埋咧係有8个女仔組成嘅，咁即係話 total 咧係有20个人喺度啦。咁佢就話啦，嗱，而家咧要喺呢现在要在这20个人里面揀5个学生出来。是啦 ,20个人里面揀5个学生出来是去参加一个比赛的。而那5个人里面是一定要有一个女仔，即是你不可以5个全男班这样的。那么就问你了，总共可以组成到多少个不同的队伍是至少有一个女仔的呢？这样。好啦，也都是超简单的。其实很简单。嗱，我想先问一问你。问两个问题，如果第一个问题就是如果我们完全没有任何性别的限制，完全不理男女的，总之这里这么多个人揀5个出来是没有任何限制的，那 total 我可以组到多少个队伍呢？你可以暂停这段片想一想的，如果没有任何限制，只是得20个人要揀5个人出来去比赛，那究竟我们可以组到多少个队伍呢？就是 20C5 的。这个是没有任何限制的情况之下，纯粹这里20条友揀5个人出来，那就是 20C5 了。好了，第二个问题，如果我揀出来的5个人全部都要是男仔的话，那我又有多少个队伍可以组成到呢？你又想想，其实如果全部都要是男仔的话，
咪即系话嗰五个人全部都系要嚟自男仔嗰度咯，所以就会系十二 C 五，然之后女仔嗰度就会系八 C 零，即系话女仔我一个都唔要，我全部嗰五个人都要系嚟自男仔嘅，咁条公式就会系咁噶啦。好啦，然之后再谂深一层啦，就系、是、如果题目话最少要有一个女仔，即系话你可以系一个女仔、两个女仔、三个女仔、四个女仔或者五个女仔全女班嘅。其实都是可以的嘛，所以其实你就拿总共的排列的数目啊，不应该讲排列，总共有几多对队伍，减走返减走返全部都是男仔的队伍数目，那剩下来的队伍呢就一定是有女仔在这里了，因为没有女仔的组合被你减走了嘛，所以剩下来的那 那些队伍的组合呢全部都一定是有女仔的，所以个答案很简单，就是这一个叫做无限制的总共的队伍数目，减走了全男班的队伍数目，那由一那条式减二那条式，那呢我们就会计到答案的了，那就会计到答案的了，所以呢其实都是揿机的事情来的，那么 20C5 啦，跟着呢再减返 12C5 啦，嗱，八 C 零你中意揿又得，唔揿又得，因为八 C 零系一嚟嘅，系啦，任何数 C 零都一定系一嚟嘅，咁我照揿埋啦，今次就系啦，再乘翻呢一个叫做八 C 零啦，咁样嘅，系啦，一揿，咁你就会发觉咧，答案系14712嘅，好啦，咁啊，亦都系有呢个答案嘅，答案亦都系 B 嚟嘅，系啦，咁所以咧，变咗就系、是、嗱，我哋转一转弯咧，其实条数就好易做嘅。系啦，好啦，嗱，咁你可能会问啦，哇，如果我唔用总数去减走全男班嘅，我点样可以计到系至少有一个女仔呢？即系假设我哋唔用呢个快啲方法啦，我哋用慢少少嘅方法。好啦，咁点样计呢？咁其实件事呢就会系有五个 case 喺度嘅，分别就系一个女仔、两个女仔、三个女仔、四个女仔同埋五个女仔，咁分别系有五个 case 嘅。好啦。如果有一个女仔在个队伍里面，即是说有四个是男仔，所以就会在男仔里面揀四个，然后再乘回女仔里面揀一个。如是者，如果你有两个女仔的话，即是男仔有三个，所以就会在男仔里面揀三个，乘回女仔里面揀两个。好了，如果你有三个女仔的，那即是说现在有两个男仔在队伍那里，因为加上要五个人的嘛，所以就会是12C2，男仔揀两个，乘回女仔揀三个，如此类推，四个女仔的话即是要十二个男仔揀一个啦，再乘回八个女仔揀四个，跟住最后啦，如果你是要全女班的，即是说十二个男仔揀零个出来，我们是不要男仔的，然后乘回八个女仔揀五个出来，那有这五种不同的情况在这里，然后呢你一炮过呢是加晒他们五个情况的队伍数目呢，咁然之后呢你就会计返呢一个相同嘅答案嘅。咁但係当然啦，以呢题嚟讲呢，呢一个做法呢係比较浪费时间嘅。咁最好呢，因为佢话最少一个女仔，你知道呢句嘢嘅反话其实就即係话冇女仔嘛。所以我哋减走咗冇女仔嗰啲数目，咁就可以㗎啦。咁所以呢变咗就係咁样做呢会快好多嘅。咁答案就係 B 啦。係啦，咁我哋下集再见啦，拜拜。